కావాల్సిన పదార్థాలు చూద్దాం రండి. మ్యాగ్నేట్ చేసుకొని పెట్టుకున్నటువంటి చికెన్, అల్లం వెల్లుల్లి పేస్ట్, కారం, ఉప్పు, పసుపు వేసి మనం మ్యాగ్నేట్ చేసుకొని పెట్టుకున్నటువంటి చికెన్ ఒక 1 అవర్ ఉంచుకోవాలి. గోంగూర, అల్లం వెల్లుల్లి పేస్ట్, కారం, ఉప్పు, ఆయిల్, పసుపు, ఆనియన్, కొత్తిమీర, ఉల్లిపాయ. టేబుల్ స్పూన్స్ ఆయిల్, గ్యాస్ వెలిగించుకుందాం. గ్యాస్ వెలిగించుకొని బాండి పెట్టుకొని కొంచెం హీట్ ఎక్కినాక వేసుకోవాలి ఆయిల్. ఆయిల్ వేయాలండి. అల్లం వెల్లుల్లి పేస్ట్ కేజీకి 4 స్పూన్లు పడతాయండి. ఈ స్పూన్తో మనం చికెన్ సపరేట్గా వండుకోవాలి. గోంగూరలో వేసి వండుకుంటే గోంగూర చికెన్ ఉడకదు కాబట్టి మళ్ళీ మనం ఇది చికెన్కే ప్రిపేర్ చేసుకుంటున్నాం. ఇది సింపుల్గా పెట్టి పచ్చివాసన పోయేలాగా ఉంచుకోవాలి. అల్లం వెల్లుల్లి ఉప్పు కారం పసుపు వేసి కలుపుకొని పెట్టుకున్నాము. ఉల్లిపాయ వేసుకోవాలి.
కొంచెం వాటర్ మీద అయితే పేస్ట్ లాగా అవ్వాలి. గోంగూర దగ్గరికి వచ్చేసిందండి. ఇది కొంచెం దగ్గరికి వచ్చినాక కొంచెం మిక్సీ పచ్చడి మిక్సీ పట్టుకొని మారిన తర్వాత కలిపేసుకుందాం. మిక్సీలో వేసుకుందాం. లైట్గా ఒక తిప్పు పచ్చడి వాటర్ పోసుకుందామండి చికెన్లో. హైలో పెడదాం. గరం మసాలా వేసేసాను ఫ్రెండ్స్. 2 స్పూన్స్ వేసుకోవాలి. అయిపోయింది కూర, అయిపోయింది. స్టవ్ ఆఫ్ చేసుకుందాం. గోంగూరకు ప్రిపేర్ చేసుకుందాం. గోంగూరకి ప్రిపేర్ చేసుకోవాలండి. 2 స్పూన్స్ ఆయిల్, ఉల్లిపాయ ముక్కలు, లైట్గా పసుపు, మిక్సీలో పట్టుకునేటువంటి గోంగూరని వేసుకోవాలండి. కొంచెం లైట్గా గరం మసాలా తీసుకున్నాం.
తీసేద్దామండి. అయిపోయింది.